యాదాద్రి భువనగిరి జిల్లాలో జరిగిన ఓ ప్రమాదం మహిళ ప్రాణాల మీదకు వచ్చింది. బొమ్మల రామారంలోని ఓ పరిశ్రమలో ఈశ్వరమ్మ పనిచేస్తుండగా ఆమె జుట్టు యంత్రంలో ఇరుక్కుపోవడంతో పాటు జడతో పాటు ఆమె చెవులు, మొహం మీద చర్మం ఊడి వచ్చింది. ఆమె పరిస్థితి విషమంగా ఉండటంతో హైదరాబాద్లోని ఓ ప్రైవేట్ ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు. డినోనేటర్లకు వినియోగించే ముడి సరుకు తయారీ పరిశ్రమలో ఈశ్వరమ్మ పనిచేస్తోంది. యాజమాన్యం ఎలాంటి జాగ్రత్త చర్యలు తీసుకోకపోవడంతో ప్రమాదం జరిగిందని ఆమె తరపు బంధువులు ఆరోపిస్తున్నారు. నిరుపేద కుటుంబానికి చెందిన బాధితురాలు కోలుకునే వరకు వైద్యం అందించడంతో పాటు నష్టపరిహారం అందించాలని బాధితురాలి బంధువులు డిమాండ్ చేస్తున్నారు. సేమ్ అరే ఇంతకుముందు రైస్ మిల్లో కూడా సేమ్ ఇది ఇన్సిడెంట్.